བཀྲ་ཤིས་བདེ་ལེགས། ཤོང་ཇ་여러분 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 티베트의 정신적 지도자 달라이라마는 찬드라키르티의 입종론과 주석을 중심으로 법회를 진행했습니다. 달라이라마와 티베트 중앙정부는 엘리자베스 여왕의 죽음에 애도를 하고 찰스 3세의 성공을 기원했습니다. 잘못 기소된 티베트인이 중국 감옥에서 10년 복역한 소식이 있습니다. 대통령은 신임 유엔 인권 최고 대표에 티베트인의 인권 침해에 대한 긴급 조치를 촉구했습니다. 대만 티베트 사무소가 현장 대학에서 티베트학 강의를 시작했습니다. 브라질 보건부 대표단이 브라질 티베트 하우스를 방문했습니다. 티베트의 정신적 지도자 달라이라마는 9월 15일 목요일 다람살라에서 있는 죽라캉 사원에서 동남아시아 불교 신자들의 요청에 따라 찬드라키르티의 입종론과 주석을 중심으로 이틀 동안 법회를 진행했습니다. དེ་འདྲ་ཡིན་དུས་བོད་གངས་ཅན་གྱི་ལྗོངས་ལ་ཡང་ཡོད་བསྡད་པའི་རྒྱལ་བའི་ལུང་རྟོགས་ཀྱི་བསྟན་པ་ཞེ་པོ་ཅིག་གི་སྤུས་དག་པོ་ཅིག་ཡོད་བསྡད་པ་དེ། དུས་ད་ལྟ་ཡིན་ན་ཡང་ཞིག་གི་ད་རྒྱ་མི་རིགས་ཀྱི་ནང་ལ་གུང་ཁྲན་གྱི་ལྟ་བ་བསམ་བློ་སྦུ་སུ་དོག་པོ་ཡོད་བསྡད་པ་ཅིག་དེ་ཚོའི་གྲས་ཀྱིས་ཅིག་བོད་གངས་ཅན་གྱི་ལྗོངས་ལ་ཡོད་བསྡད་པའི་སངས་རྒྱས་ཀྱི་ཆོས་ལ་ཡང་བོད་ཀྱི་ཕར་བོད་མེད་པ་བཟོ་ཡག་གི་ཐབས་ཤེས་རིམ་པ་བྱས་པ་རེད་དེ། རྩ་བ་ཉིད་ནས་ད་འགུལ་སྐྱོད་ཐེབས་ཀྱི་ཡོད་མ་རེད། བོད་རྒྱ་ཆེ་མི་མང་གི་ལྷག་བསམ་སྙིང་སྟོབས། དངོས་གནས་དྲང་གནས་རི་བཙུགས་པ་ནང་བཞིན་རེད་ཤག་བྱས་ཙང་ཀ་དེ་འདྲ་ཡིན་དུས། སངས་རྒྱས་བཅོམ་ལྡན་འདས་ཀྱིས་ད་དེ་འདྲས་ཀྱི་དཔེ་བདེན་གཉིས་ཟུང་དུ་འབྲེལ་བའི་ཐོག་ནས་བློ་སྦྱང་ཡག་གི་བསམ་བློ་གཏོང་སྟངས་འདི་ད་འཛམ་བུ་གླིང་འདི་སྒང་ལ་དམིགས་བསལ་ཞིག་ཆགས་བསྡད་ཀྱི་ཡོད་རེད། 달라이라마와 티베트 중앙정부는 9월 8일 목요일 96세의 나이로 세상을 떠난 영국 엘리자베스 2세 여왕의 죽음을 애도했습니다. 달라이라마는 조문서에서 여왕의 품위와 강한 봉사 정신, 따뜻한 마음으로 의미 있는 삶을 살았다고 말하며 왕실과 영국 국민에게 진심 어린 애도를 표했습니다. 망명 티베트 의회 의장 켄포 수남 템필과 대통령 펜파 치링도 애도의 뜻을 전했습니다. 달라이라마는 찰스 3세에게 보낸 편지에서 새 군주의 즉위를 축하했습니다. 대통령과 의회 의장은 여왕의 유산을 계승하는 데 왕의 성공을 기원했습니다. 중국 당국은 간수성 간로 티베트 자치구 상추에서 2012년 동료 티베트인이 분신 시위한 후 살인 혐의로 12년형을 선고받은 티베트인 펜마 돈룹을 석방했습니다. 라디오 자유아시아에 따르면 펜마 돈룹은 형이 종료되기 2년 전인 2022년 8월 31일 석방된 이후 중국 관리들의 끊임없는 감시를 받고 있습니다. 펜마 돈룹은 2012년 10월 23일 돌지 린친의 분신 사건과 관련하여 여섯 명의 티베트인과 함께 2012년에 체포되었습니다. 보도에 따르면 돌지 린친의 분신과 관련하여 형을 선고받은 일곱 명의 티베트인들이 석방되었음에도 불구하고 여전히 지방 당국의 감시를 받고 있다고 밝혔습니다. 2009년 이후 알려진 티베트인 분신 시위 사례는 157건이 넘습니다. 대통령 펜파 치링은 9월 8일 목요일 오스트리아 외교관이자 베테랑 유엔 참모인 볼커 투르크가 새로운 유엔 인권 최고 대표로 임명된 것을 축하하고 신임 대표가 법과 정의, 책임의 지배를 유지하려는 약속에 대한 신뢰를 표명했습니다. 대통령은 최근 발간된 동투르키스탄의 인권 상황에 대한 유엔 인권 고등 판무관의 평가 보고서를 높이 평가하면서 티베트 전역에서 벌어지고 있는 비자발적인 대량 DNA 수집, 중국의 대규모 식민지 기숙학교 제도 시행, 티베트에 대한 탄압 강화 등 티베트 사람이 직면하고 있는 문제를 비롯해 티베트 본토의 전반적인 인권 상황에 대한 평가를 실시할 것을 촉구했습니다. 안토니오 구테헤스 유엔 사무총장은 8월 31일 임기가 끝난 바첼레트 뒤를 튀르크가 승계할 것을 제안했고, 유엔 총회 193명은 9월 8일 목요일 합의로 임명을 승인했습니다. 튀르크는 이전에 말레이시아, 코소보, 보스니아 헤르체고비나, 콩고 민주공화국, 쿠웨이트에 기반을 둔 유엔 난민기구에서 근무한 경험을 가지고 있습니다. 대만 티베트 사무소 대표 겔상 겔첸은 올해 초 현장 대학이 티베트 불교 연구센터와 대만 티베트 사무소 간의 협의 이후 현장 대학에서 티베트학 및 티베트 불교 연구에 대한 강의를 시작했습니다. 9월 11일 일요일 겔상 겔첸 대표는 17명의 학생을 대상으로 티베트의 지리, 전통, 현재 정치적 지위에 대한 강의를 시작했습니다. 또한 겔상 겔첸 대표는 새로 도입된 과정의 첫 번째 강의에서 학생들에게 티베트의 종교적 신념과 전통을 소개했습니다. 티베트학 과정의 기간은 8주이며 대만 티베트 사무소 현임 불교 교사 게시 덴진 남둘, 전임 불교 교사 게시 잠필 젠진, 게시 왕축, 게시 하신 린포체가 티베트와 티베트 불교와 관련된 다양한 주제로 강의를 진행합니다. 8주 과정의 주제는 티베트 문명의 역사, 불교 전파와 4대 종파, 환생 시스템, 승려 교육 시스템 등의 주제를 포함되어 있습니다. 남미 국가 브라질 보건부의 통합 및 보완적 건강관리 국가조정관 크리스티안 마토스 박사가 브라질 티베트 사무소를 방문했습니다. 직메 체랭 대표가 대표단을 맞이하여 티베트의 문화와 전통, 브라질 티베트 하우스의 사명에 대해 발표했습니다. 탕카 예술가 아왕 로덴은 현재 진행 중인 티베트 미술 전시회를 견학했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.